ఇక్కడ పుట్టినానా? ఆహా, మొత్తం 40 ఆవులు ఉంటాయి అమ్మయ్యి. ఆహా, ఇక్కడే పుట్టి పెరిగినాయా? మంచిదే. డైరీ పాలు అంటే ఎంతో లాభదాయకమైనవి. ప్రతి ఒక్కరు చూసి ఇన్స్పైర్ అవ్వాలని మీ అందరికీ చిన్న వీడియోని పరిచయం చేస్తున్నాం. బెల్ డిజైన్ చేయాలి, ఎంత ఖర్చు అవుద్ది ఇదే. ఇది కోళ్ళ ఫారం అలా మార్చారమ్మ ఇది. చాలా బాగుంది, మాకు చాలా నచ్చింది ఇది. ఒరిగంట కూడా కట్ చేయాలమ్మా, ఇలా వేసుడునా? ఓహో, ఇది ఒక్కొక్క ఆవు 30,000 40,000 ఉంటుందా? హెచ్ఎఫ్ జాతి చెందిన ఆవు ఇది. ఇది సాహివాల్ ఆవులు అంటారు, కలర్ ఉన్నాయి. అలాగా దానాలు పెట్టుకోవడానికి, నీళ్ళు పెట్టుకోవడానికి ఒక ఛానల్ ఏర్పాటు చేశారు. ఇది చాలా బాగుంది. మీరు కూడా ప్రయత్నం చేస్తే మంచి ఆవులు దొరుకుతాయి, మీకు సప్లై చేయగలం. బాయ్ బాయ్.